హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. దిస్ ఇస్ లక్ష్మి. ఈరోజు నేను ఈ వీడియోలో ఒక 4-5 రోజులకి సంబంధించిన ఫోటోస్ అయితే మీకు చూపించబోతున్నాను అనమాట. ఇది ఒక్క రోజులో తీసింది కాదు. సో ఇక్కడైతే నేను చంద్రశేఖర్ గారు అమ్మ వాళ్ళ ఇంటికి వెళ్తున్నాం. అక్కడి నుంచి మా పెద్దమ్మ వాళ్ళ ఇంటికి నాన్నగారు, నేను, అమ్మ, డాడీ ఏంటో చెప్తున్నాను కానీ నేను, చంద్రశేఖర్ గారు అండ్ అమ్మ, డాడీ నలుగురు కలిసి పెద్దమ్మ వాళ్ళ ఇంటికి వెళ్తున్నాం అన్నమాట. సో ఈ ఫొటోస్ నాకు బాగా నచ్చింది. సో అందుకని దీంట్లో ఇంక్లూడ్ చేస్తున్నా. అండ్ ఇక్కడ వచ్చేసి వెళ్తున్నాం అనమాట. అండ్ ఈ వీడియోలో మీకు ఒక 4-5 రోజులకు సంబంధించింది ఉంటుంది. డ్రెస్సులు మారుంటాయి, ఒకలా ఉండదన్నమాట. సో అడ్జస్ట్ చేసుకుని చూడండి. ఇక్కడైతే వ్లాగ్ స్టార్ట్ అవుతుంది. లెట్స్ గెట్ ఇన్ టు ద వీడియో. నాకు మట్టుకి చాలా ఇష్టం గోరింటాకు. అప్పట్లో కోన్ ఎక్కువ పెట్టుకునేదాన్ని. గోరింటాకు అస్తమాటు చేయడం కష్టం కదా. ఇప్పుడైతే మా అమ్మ చాలా చాలా ఈజీగా చేసేస్తుంది అనమాట. ఇక్కడ గోరింటాకు మా అత్తయ్య ఇంటికి వెళ్ళాము. పెద్దమ్మ వాళ్ళ ఇంటికి వెళ్ళిన తర్వాత మళ్ళీ అత్తయ్య వాళ్ళ ఇంటికి వెళ్ళాము. సో అక్కడ గోరింటాకు బాగా పండుతుంది వాళ్ళది. అక్కడ నేను తీసుకొచ్చాం అనమాట. ఇక్కడ నిన్న ప్రీతి పెట్టేసుకుంది. ఇప్పుడు నా కోసమని రుబ్బుతుంది అనమాట అమ్మ, నాకు మనుకి. సో ఇక్కడైతే ఫేస్ ప్యాక్ పెట్టుకున్నా. ఈ మధ్య అస్సలు స్కిన్ కేర్ మీద ఇంట్రెస్టే లేదనమాట. నేను తణుకు నుంచి ఎక్కడికి వచ్చిన దగ్గర నుంచి అసలు ఏమీ స్కిన్ కేర్కి సంబంధించినవి ఏమీ కొనలేదు. సో ఇప్పుడైతే స్టార్ట్ చేశాను మళ్ళీ స్కిన్ కేర్ వాడడం. అసలు నా దగ్గర ఉన్నాయి ఏం లేవన్నీ సెగ్రిగేట్ చేసుకుని అసలు ఉన్నాయా లేవా, ఉన్న బాటిల్స్ అసలు లిక్విడ్ ఉందో లేదో కూడా తెలియదు అనమాట. అలా ఉందని నా పరిస్థితి. సో ఏమైతే ఉన్నాయో అవన్నీ చూసుకుని లేనివి పాడేసి నాకేం కావాలో అవి మళ్ళీ ఇప్పుడు ఆఫర్లు నడుస్తున్నాయి కదా. సో ఆఫర్లో తీసుకుంటూ ఉంటున్నాను అనమాట. ప్రస్తుతానికైతే ఇలా జరుగుతుంది. స్కిన్ కేర్ అయితే మళ్ళీ స్టార్ట్ చేశాను. 3 months తర్వాత మళ్ళీ రీస్టార్ట్ చేశాను అనమాట. అంతకుముందు తణుకులో ఉన్నప్పుడు బాగా వాడేదాన్ని. అప్పుడు కొంచెం ఫేస్ కూడా బాగానే ఉండేది. ఇప్పుడు మళ్ళీ కొంచెం దారుణంగా తయారవుతుంది అని అనిపిస్తుంది అనమాట. అందుకని మళ్ళీ రీస్టార్ట్ చేశాను స్కిన్ కేర్. సో ఇప్పుడైతే హెడ్ బాత్ చేశాను మంచిగా. అండ్ తర్వాత భోజనం చేశాను. కాసేపు ఫ్రెండ్స్తో చిట్ చాట్ చేశాను ఫోన్లో అనమాట. ఇప్పుడు వర్క్లోకి దిగాలన్నమాట. నా సారీస్, డ్రెస్సులు ఒక దాంట్లోంచి ఒకటి అలా మారిపోతూ ఉంటాయి. సో అవన్నీ డీక్లటర్ చేసుకుని ఇప్పుడు రంగంలోకి దిగాలి. అండ్ మా మెయిడ్ వస్తుందో లేదో తెలీదు. ఈ మధ్య మెయిడ్ పెట్టుకున్నాను కదా. సో నిన్నైతే ఎగ్గొట్టింది. అవి చాలా ఉన్నాయి సామాను. ఈరోజే కూడా చాలా ఉన్నాయి. ఒకవేళ రావకపోతే అవన్నిటి బాధ్యత నాదే. ఆల్రెడీ మా అమ్మ చెప్పింది, ఇన్ని సామాన్లు పెట్టుకోకే బాబు నువ్వు, అక్కడ తను రాలేదు అంటే నీకు బాగా వాసిపోతుంది అని చెప్పేసి. సో మనం వినాం కదా. సో నాకు మాత్రం సామాన్లు ఎక్కువ ఉండాలి. స్పూన్లు కానీ ప్లేట్లు కానీ అన్నీ ఎక్కువ ఉండాలి. లేదంటే నాకు పిచ్చి వస్తుంది అనమాట. టైంకి నాకు కనబడకపోతే అదొక రకంగా ఉంటుంది. సో అందుకని అన్నీ కొంచెం డబల్గా ఉంటాయి. మొత్తం నా దగ్గర ఉన్న సామానం అంతా చాలా చాలా ఉంటాయి. వంటగదిలో చిన్ని బుడ్డి వంటగది అయినా ఎక్కువ సామానం ఉంటాయి అన్నమాట. ఇందాక వంట చేసినప్పుడు కూడా అదే అనుకున్నా, అమ్మ అలా అంటది. సో ఇప్పుడైతే వీడియో చూస్తే కంపల్సరీ నన్ను తిడుతుంది ఒకవేళ మంగ రాకపోతే కనుక. సో అది ఇప్పుడైతే నేను ప్రస్తుతానికి బట్టలు డీక్లేటర్ చేసుకోవాలి. అవి ఎలా చేస్తానో కూడా చూపిస్తాను. అసలు నేను సర్దుకున్నది ఏంటంటే
ఇక్కడ శారీస్, ఇటు వచ్చేసేమో మంచి డ్రెస్సులు అనమాట. ఇవి శారీస్ కదా రెండు, ఇవి మంచి డ్రెస్సులు. అండ్ ఈ శారీస్ మీదకి బ్లౌజులు ఇవి. సో ఇవి ఏంటంటే అక్కడ అమ్మ దగ్గర నుంచి తీసుకొచ్చిన డ్రెస్ అనమాట. ఈ రెండు ఏంటంటే కొంచెం గుచ్చుకుంటున్నాయి, ఒకసారి వాష్ చేసిన తర్వాత అప్పుడు వేసుకుందామని పక్కన పెట్టా. అండ్ కొత్తగా కొన్న నైట్ డ్రెస్సులు ఇవి. ఎక్కడ కాదు, నైట్ డ్రెస్సులోకి ప్లేస్ లేదు, ఎలా అలా దూకుతున్నా. అండ్ ఈ డైలీ వేర్ డ్రెస్సులు, దీంట్లో కొన్ని నాకు సెట్ అవని కూడా ఉన్నాయి. అండ్ ఇక్కడ వచ్చేసి ప్యాంట్లు అనమాట, మొత్తం ఇక్కడ ప్యాంట్లు, లెగ్గిన్లు అవన్నీ. అండ్ కింద బాగా కింద చూసారు అక్కడ లంగాలు, అటు వచ్చేసి నైటీలు అనమాట ఇవన్నీని. సో ఇవన్నీ ఇప్పుడు ఒక దాంట్లోంచి ఒకటి అలా మారిపోయాయి కదా, అవన్నీ డీక్లేర్ చేసి సర్దాలి. సో ఇప్పుడు దాకా ఫ్రెండ్స్తో ఫోన్ మాట్లాడటం సరిపోయింది. ఇప్పుడు టైం వచ్చేసి 4:30 అయింది. ఇంకో ఇక్కడ సర్దుకున్నా అనమాట. నిన్న ఒక చేసిన మంచి ఘనకార్యం ఏంటంటే నాకు కావాల్సినవన్నీ, ఎందుకంటే ఇక్కడ ఉంటుంటే ఏంటంటే మొత్తం నాకు లోపల ఉంటున్నాయి. సో పెట్టుకోవడానికి నేను వాడడానికి అవ్వట్లేదు అనమాట, అన్నిటిలో క్లమ్జీ అయిపోతున్నాయి. సో అవ్వట్లే, అందుకని నాకు పర్సనల్గా డైలీ కావాల్సినవి సో అవన్నీ ఇక్కడ పెట్టుకున్నాను అనమాట. ఇది స్కిన్ కేర్, మధ్యలో కట్టపెట్టి పెట్టాను, అందుకని ఫోన్ వచ్చిందనమాట, అందుకే సో ఏం మాట్లాడానో కూడా మర్చిపోయా. ఇక్కడ వచ్చేసి నా స్కిన్ కేర్, ఇది వచ్చేసి మేకప్ రిలేటెడ్, రోజు అవసరం ఉండదు కానీ అందుకే వెనక్కి ఉంచేసా. ఇది నా స్కిన్ కేర్, దీంట్లో అసలు ఎప్పుడెప్పుడో ఉన్నాయి. ఇదైతే 1 ఇయర్ అయ్యి ఉంటుంది. ఇది ఇప్పుడు వాడచ్చో లేదో తెలియదు నాకు. వింటర్లో మ్యాక్సిమం ఇది అయిపోతుంది సన్ స్క్రీన్. అండ్ ఫేస్ ప్యాక్, ఇది ఒక 2 సిరమ్లు, ఇవి కూడా ఖాళీయే. ఇది వచ్చి సన్ స్క్రీన్. అండ్ ఇది ఇంకా పాడేయాలి. ఇవేమో మామూలు ఫ్రీగా ఇస్తాడు కదా, ఉప్టన్ ఫేస్ వాష్ ఒకటి, ఆనియన్ కండిషనర్ ఒకటి, ఇవన్నమాట. ఇప్పుడు ఇక్కడ నా దగ్గర ఉన్నాయి. స్కిన్ కేర్ అయితే ఇవే ఉన్నాయి. అండ్ ఇక్కడ వచ్చేసి కొంచెం ఇవి హెయిర్ ప్యాక్స్, స్కిన్ కేర్కి ప్యాక్స్ వేసుకుంటాం కదా, సో అవి అయితే చార్నాలు అయింది ఇక్కడ పెట్టి, అది కూడా వాడాలి. సో ఇదనమాట. ఇప్పుడైతే ప్రస్తుతానికి నేను ఇవి సర్దాలి, అది నా టార్గెట్. దాని తర్వాత మంగ రాకపోతే సామాన్లు అన్నీ తోముకోవాలి. సో లెట్స్ గెట్ ఇన్ టు ద వీడియో. బాయ్ గైస్, లెట్స్ గో. ఏది ఎలా ఉన్నా మంత్లీ ఒకసారి అయితే నేను బట్టలు సర్దుకుంటాను. బట్టలు బాగున్నా బాగోకపోయినా ఎలా ఉన్నా సరే దాని లోపల ఏదో ఒకటి పెట్టేస్తూ ఉంటాను అనమాట నేను. సో అందుకని మంత్లీ ఒకసారైనా ఎలా ఉన్నా సరే, ఇలా మీకు కొంచెం బాగుండొచ్చు అనిపించవచ్చు, లేకపోతే అసలు బాగాలేదు అనిపించవచ్చు, ఎలా ఉన్నా సరే మంత్కి ఒకసారి నేను సర్దుకుంటూ ఉంటాను అనమాట. నాకు కొంచెం అలా మారుస్తూ ఉండాలి, ఇక్కడదక్కడ మారుస్తూ ఉంటే నాకు ఉన్నాయి, ఎక్కడున్నాయి, ఎలా ఉన్నాయి అన్నది మంత్లీ ఒకసారి చూసుకుంటూ ఉంటాను అన్నమాట, తెలుస్తూ ఉంటుంది. సో అందుకని ఇక్కడ సెగ్రిగేట్ చేసేటప్పుడు నాకు ఇలా సవరాలు 2 కనిపించాయి. నా దగ్గర 3 ఉన్నట్టున్నాయి. సో అవి 3 మళ్ళీ కాసేపు ఉన్నాక అవన్నీ క్లీన్ చేస్తూ కూర్చున్నా అనమాట. ఇక్కడైతే మొత్తం తీసేసి మళ్ళీ పెడుతున్నా. శారీస్ అయితే కదపలేదు అసలు, ఓన్లీ డ్రెస్సులు, ఈ బ్లౌజెస్, నాకున్న నైట్ డ్రెస్సులు, నైట్ ప్యాంట్లు అవన్నీ తీసాను అనమాట. అవన్నీ తీసి మళ్ళీ రీగా మొత్తం మడత పెట్టి సర్దాను. మొత్తం పూర్తి అయిపోయింది అనమాట. మొత్తం సెక్షన్ వారీగా విడదీశాను. ఇది శారీస్ అయితే కదపలేదు. అండ్ ఇక్కడ బ్లౌజెస్, ఇక్కడ డ్రెస్సెస్, అండ్ ఇక్కడ ప్యాంట్లు, ఇక్కడ డైలీ వేర్ డ్రెస్సులు. ఇవి మంచివి కాదు, అలాగని రోజు వేసుకునేవి కాదు. అండ్ ఇక్కడ వచ్చేసి నైట్ డ్రెస్, చున్నీలు అండ్ నైటీస్ అనమాట. సో ఇక్కడ కొంత ఖాళీ చేసేసి లంగాలు, ఇక్కడ ఇన్నర్ నైటీస్ పెట్టాను అనమాట. నాప్థలిన్ బాల్స్ నేను ఎప్పుడు చేసిన క్లీనింగ్ ఇలా వేసేస్తాను. మొత్తం క్లీనింగ్ అయిపోయిన తర్వాత ఒకటి అలా వేసేస్తాను అనమాట, పురుగులు అవి రాకుండా. ప్రతి కబోర్డ్లో, బట్టలు ఉన్న చోటే కాదు ప్రతి కబోర్డ్లోని వేస్తాను. సో అది ఇప్పుడైతే
ఇదైతే క్లీనింగ్ అయింది, ఇంకా కొద్దిగా ఉంది మెస్సప్, అవన్నీ చేయాలన్నమాట. సో ఇవి చేసేసి పిల్లలు ఈలోగా వస్తారు. సో వెళ్దాం వాళ్ళ దగ్గరికి. పిల్లలు ఇంటికి వచ్చేసారనమాట. ఇక్కడ నూడిల్స్ కావాలని చెప్పారు. అప్పుడు 2-3 డేస్ నుంచి అడుగుతున్నారు, చేయట్లేదు. సో నూడిల్స్ అయితే ఈరోజు చేస్తున్నా. వాళ్ళకి ఏంటంటే కొంచెం గట్టిగా కాకుండా వాటర్గా సూపీలా కావాలన్నమాట. ఉన్న ఇప్పి నూడిల్స్ లేదా మ్యాగీ వాటినే కొంచెం నీళ్ళు ఎక్కువ వేసి కొంచెం ఉప్పు మసాలాలు కొంచెం ఎక్కువ వేస్తాను అనమాట ఉన్న వాటి కంటే. సో కొంచెం టేస్ట్ బాగుంటుంది. ఓన్లీ వాటర్ ఎక్కువ వేస్తే అది టేస్ట్ లో టేస్ట్ అయిపోతుంది అనమాట, టేస్ట్ ఎన్హాన్స్ అవ్వదు. సో అందుకని నా దగ్గర ఉన్న మసాలా అండ్ కొంచెం ఉప్పు ఇవి రెండు యాడ్ చేసి కొంచెం చేస్తాను. మామూలు గట్టిగా చేస్తాం కదా మామూలు తీసుకునేలాగా, అదైతే దాంట్లో ఉన్న మసాలా సరిపోతుంది. ఒకవేళ మనం సూప్లా చేసుకోవాలనుకుంటే కనుక కొద్దిగా ఎక్స్ట్రా యాడ్ చేసుకుంటూ ఉండాలన్నమాట స్పైసెస్ అవి. అండ్ దాంతోపాటు కొంచెం టమాటా సాస్ కూడా యాడ్ చేస్తాను దీంట్లో నేను. మీకు ఒకవేళ కావాలనుకుంటే కనుక షెజ్వాన్ సాస్ అని ఉంటుంది, అది కూడా చాలా బాగుంటుంది. అది యాడ్ చేసుకుని చూడండి. మీకు డిమార్ట్లో మాత్రం కంపల్సరీ దొరుకుతుంది. షెజ్వాన్ రెడ్ చిల్లీ షెజ్వాన్ సాస్ అనుకుంటా, అది బాగుంటుంది. మళ్ళీ ఒక పార్సల్ వచ్చేసింది అనమాట. లేడీస్ అన్నాక ఏమీ కొనకపోతే కనీసం మన కోసం కాకపోయినా ఇంటి కోసమైనా ఏదో ఒకటి కొంటూ ఉంటాను అనమాట. సో ఇక్కడైతే ఇంటి కోసమే తీసుకున్నాను. ఇది ఆర్గనైజర్స్ అనమాట. మామూలు వార్డ్రోబ్కి దానికి కాకుండా ఫ్రిడ్జ్ ఆర్గనైజర్స్ చాలా అంటే చాలా బాగున్నాయని చెప్పారు, చాలామంది వాడారు కూడా. సో అందుకని తీసుకున్నాను అనమాట. కొంచెం మీషోలో అయితే కొంచెం నాకు తక్కువ కాస్ట్లో పడినట్టు అనిపించింది. నాకు తెలిసి నేను తీసుకున్నప్పుడు 331 రూపీస్, ఎగ్జాక్ట్లీ 331కి 6 పీసెస్ సెట్ తీసుకున్నాను అనమాట. దాంట్లో ఇంకా కాస్ట్ ఎక్కువ ఉన్నాయి తక్కువ ఉన్నాయి, కానీ నేను ఏదో ఒకదానికి ఫిక్స్ అవుతాను, ఇంకా అదే తీసేసుకుంటాను. ఒకవేళ అది కాస్ట్ ఎక్కువైనా తక్కువైనా సరే నేను దానికి ఫిక్స్ అయిపోయి అదే తీసేసుకుంటాను అనమాట. ఇక్కడ నేను 6 పీస్ సెట్ తీసుకున్నాను. దీంట్లో మనకి పైన క్లోజ్డ్ లిడ్తో పాటు అడుగున మనకి వాటర్ లీకేజ్ అవ్వకుండా, అదే వాటర్ను ఒకవేళ మాయిశ్చర్ ఉంటే కిందకు దిగిపోవడానికి కొన్ని అటాచ్మెంట్స్ కూడా ఇచ్చాడనమాట. ఇది బిల్డ్ క్వాలిటీ అయితే పర్వాలేదు, బాగా హై కాదు, అలాగని అసలు ఇంకా పట్టుకుంటే ఇరిగిపోతుంది అన్నట్టుగా అయితే లేదు, పర్వాలేదు. మన స్టోరేజ్కి అలా సరిపోతుంది అనమాట. కూరగాయలు ఆకుకూరలు ఏం ఉన్నా పెట్టుకోవచ్చు చక్కగా మంచిగా ఫ్రిడ్జ్లో పట్టేస్తుంది అనమాట. ఇవేంటంటే కొంచెం ఒక ఆర్గనైజర్గా ఉంటాయి కదా ఫ్రిడ్జ్లో, కాబట్టి మనకి విజిబుల్గా కనిపిస్తాయి దాంట్లో ఏముంది ఏం లేదని చెప్పేసి. సో అందుకని బాగా పనిచేస్తుంది అనమాట. మీరు ఒక రోవ్ తీసుకుని ఆ రోలో ఈ బాక్స్లన్నీ సర్దేసుకుంటే సరిపోతుంది. లేదంటే మీకు పక్కన డోర్లో ఉంటుంది కదా, ఒకవేళ డోర్లో సరిపోతే వరుసగా ఒక 6 అలా సరిపోతాయి. పెద్ద ఫ్రిడ్జ్లో అయితే డోర్లో సరిపోతాయి. లేదంటే మీరు మెయిన్ ఫ్రిడ్జ్లోనే మంచిగా కూరగాయలన్నీ ఆర్గనైజ్ చేసుకోవచ్చు. కొత్తిమీర పాలకూర ఇంకా మీకు ఏ ఆకుకూరలు ఉన్నా దీంట్లో ఇంచక్క పెట్టేసుకున్నారంటే అడుగుని మనకి వాటర్ దిగిపోతుంది కాబట్టి మాయిశ్చర్ అనిపించదు ఆకుకూర. సో అది ఒక ప్లస్ పాయింట్. మీరు ఫ్రూట్స్ కూడా వేసుకోవచ్చు, మంచిగా కడిగేసి మీరు ద్రాక్ష పళ్ళు అవి నేను కొంచెం హోల్ చేసుకుని దాంట్లో వేసేసుకోవచ్చు. అప్పుడు మాయిశ్చర్ అంతా కింద దిగిపోతుంది కాబట్టి మనకి ఇబ్బంది ఉండదు. అండ్ వెజిటబుల్స్ కూడా కొంచెం పీల్ చేసేసుకుని పెట్టుకున్నా, లేదంటే నైట్ టైము మనం కోసేసుకుని మార్నింగ్కే మనకి ఎక్కువ అడిబిడి అయిపోతుంది అని చెప్పేసి పెట్టుకున్నా సరే మీకు యూజ్ అవుతుంది అనమాట. మొత్తం అన్ని కోసేసి అడుగున స్ట్రిప్ మాత్రం పెట్టుకోవడం మర్చిపోకండి. అండ్ దానిపైన మనం కూరగాయలు వేసుకున్నామంటే ఏదైనా వాటర్ లీకేజ్ అయినా దాని కిందకి చేరిపోతుంది అనమాట. సో ఇదైతే నాకు వర్త్ అనిపిస్తుంది. మొత్తం సెట్ అంతా 6 తీసుకున్నాను. ఒకవేళ ఇంకా నాకు
కావాలనిపిస్తే కనుక తీసుకుంటా, లేకపోతే ఇది సరిపోతే మ్యాక్సిమం సరిపోతుంది. మా చిన్న ఫ్రిడ్జ్ బాగా పెద్ద ఫ్రిడ్జ్ అయితే ఏం కాదు, బిల్డ్ క్వాలిటీ అయితే మాత్రం చాలా బాగుంది. సో నాకైతే ఈ 6 సరిపోతాయని అనుకుంటున్నాను. ఒకవేళ ఇంకా సరిపోతే కనుక ఇంకా పెట్టుకుని ఒకవేళ మా అమ్మకి కావాలంటే కొనేస్తాను, నేను తీసుకుంటా. సో ఇదైతే నాకు సరిపోదు, ఇంక ఇచ్చేది ఎవరికి ఇచ్చేది ఏం లేదు. కానీ సో నాకైతే బాగా నచ్చింది. ఒకవేళ కావాలనుకుంటే కనుక కింద కోడ్ కానీ లింక్ కానీ పెడతాను. సో చూడండి, విత్ హైట్ కూడా మీకు మెజర్మెంట్ చూపించాను. సో ఇలా అయితే ఉందన్నమాట. నాకైతే బాగా నచ్చాయి. రేపైతే కంపల్సరీ సర్దేస్తా ఫ్రిడ్జ్లో నేను. ఇది ఆవు నెయ్యి అనమాట. మా అమ్మ చెప్పింది నైట్ టైము ఈ ఆవు నెయ్యి కొద్దిగా లైట్గా ఇంత రాసుకుని పడుకుంటే పొద్దునకి ఫేస్ గ్లోయింగ్గా మచ్చలు అవి తగ్గుతాయి అలాగని చెప్పిందనమాట. ప్రస్తుతానికి అయితే రాస్తున్నా. చూద్దాం పొద్దునకి ఎలా ఉంటుందో. ఇప్పుడు వచ్చి నెయ్యి వాడలే, మొన్న మా అమ్మ ప్రీతిగాడికి చెప్పింది అనమాట, ఇలా రాసుకో కొంచెం ఫేస్ నిగారింపుగా ఉంటుంది అని చెప్పేసి. 1 వీక్ వాడి చూద్దాం అసలు ఎలా ఉంటుంది అనేది. ప్రస్తుతానికి అయితే ఇలా నైట్ టైం ఇలా రాస్తున్నా అనమాట. సో ఇది ఈరోజు వీడియో. ఎలా అనిపించిందో చెప్పండి. చాలా షార్ట్ అండ్ స్వీట్ వీడియో అనమాట. అండ్ నచ్చితే లైక్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. అండ్ ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి. సో బాయ్ గైస్.